หวาน อร่อย แล้วมื้อนี้ข้อยได้บักทุเรียนมาให้แล้วพี่น้อง บักทุเรียนข้อย ข้อยฝากคนอยู่โรงงานเอ็ดมา ที่เจ้าเอ็ดมาให้ข้อย มาปาดทุเรียนพี่น้อง อุปกรณ์อะไรเจ้ามี มีผ้า มีเขียง เขียงหน่อย ผ้าห่อมือ มา ทุเรียน บักทุเรียน หอม หอม หอมแล้ว ปาดเลย อุ้ย ห่อมือก่อน ห่อมือก่อน เดี๋ยว ห่อเล็กน้อย ไม่เก็บไว้ โอ้ ว้าว ออกมุมนี่เนาะ หวาน อร่อย ออกมุมใน แบบนี้เนาะ นี่ คู่แรก คู่แรก เข้าได้แล้ว คู่ต่อไป หน่อยนี่ มีทั้งเบิดห้าคู่ คู่น้อย คู่ใหญ่ คู่น้อย คู่ใหญ่ ใหญ่กว่าหมู่นี่ คู่นี่ นี่ก็ใหญ่เด้อ ข้อยได้หน่วยมาในราคา 300 หน่วย 2 โล 2 โลกว่า 2 โลเท่าใดนี่ ลืม มา เบิ่งกินเฮา กินเนื้อไปเต็มๆ เบิ่งติล่ะ โอ้ยเนาะ มันจึงปาดกลางในเด้อ ปะตินี่ คือตลกใส่ไฟแต่เดินเนาะ กะบ่ถืก กะบ่ถืก นี่ ตายคือ ห้องดีมากนะ ห้องดี ถึงแม้ว่าฝั่งนี้เราจะผ่ากินเนื้อ แต่ฝั่งนี้เรายังสวยอยู่ ว้าว งามอยู่ กินเนี่ยไปนิดนึง อุ้ย เนี่ยไปนิดนึง นี่ สวยงาม อันนี้เฮาก็สิ มันนี่ดูทรง เพราะว่ามันก็กินไปบ่ค่อยหลายปานใดอะนะ ว่าแบบ ในก็จนบิ่นพู้นเด้ล่ะ หวาน หอม มาเอาคู่นี้อีก คู่หน่อย อมเบิ่งสิการระยะเส้นก่อน ไปกินเนื้อทุเรียนอีก ตัวความบึบเลย นะ เบิ่งคู่หน่อยเด้อ ถิ่มเนื้อไปนิดนึง นี่ ฟังนิดนึง เป็นหยัง บิ่นไปนิดนึง นี่ โอ้ย ผู้น้อยก็น้อยอีหลี น้อยคัก น้อยอีหลีพี่น้อง โอ้ย ตุ๊กตา น่ารักตะมุตะมิ ผู้น้อย น้อยอีหลี นี่ น้องน้อย น้อยตะมุ นี่ เอา เอา อ่ะ เดี๋ยวสองคู่ เดี๋ยวสองคู่ คู่นี้ใหญ่ กินเนื้ออีกแล้ว เฮ้ย Oh no กินเนื้ออีกแล้ว นี่ นี่ ปาดกินเนื้อ คู่นี้ อีกนิดนึง เอ้ย บ่เปะเลย บ่เปะเลย ปาดทุเรียนบ่เปะค่ะ เป็นหยัง ปาดเฮา ปาดกินเองเนาะ บ่เป็นหยัง ปาดกินเนื้อก็ซ่าง เฮาปาดเอง มันแซ่บอีหลี อันนี้ทุเรียนแซ่บ อันนี้ทุเรียนแซ่บจริงๆ ว้าว สวยงาม มา นี่ คู่สุดท้าย อันนี้ข้อยก็เบิ่งนำร้านเขาเฮ็ดเนาะ เวลาไปซื้อ เบิ่งเขาปาดจั่งใด เขาคือปาดได้คืองามแท้ ข้อยก็เบิ่ง ก็มาหา เขาเฮ็ดเจ้าของเอาดอก ปาดบ่ค่อยงามคือเขาดอก ว่าซั่นดอก ขายเนาะ คนขายก็ปาดอยู่ซุมื้อซุเว็นเนาะ ปาดอยู่เหนือ จักว่าจักรวย แล้วก็ปาดงาม แล้วก็ปาดกิน เอ้า นี่ก็ได้เนาะ นี่เนื้อแตกนิดหน่อยจ้ะ เนื้อแตกนิดหน่อย เนื้อแตกนิดหน่อย เนี่ย สวย สวย พูแล้ว นี่ ห้าพูเต็มจานพอดี นี่ ราคา 300 บาท ไปกินหมากทุเรียนมาเด้อ บ๊ายบาย